이범벅 씨! 아, 좋아요. 오늘 분위기 좋은데요. 지금 밖에는 비가 많이 오고 있어요. 오늘 녹화 날짜로 따지면. 하지만 이 팀 분위기는 좋습니다. 오늘 좋아요. 멈춰! 이승철 소녀시대! 아, 이화선 씨가 안 와봐요. 시동 거네요. 이화선 씨 시동 거네요. 노래, 노래 어려운데 이거. 벌써 신났어. 전주 나오기 전에 벌써 신났어. 흠! 후! 난 아직 어리다고 난 아직 어리다고 말하던 약 리온 욕심쟁이가 오늘은 웬일인지 사랑해하며 키스해 주었네 얼굴은 빨개지고 놀란 눈은 더 다르지고 떨리는 내 입술은 바람직과 바둑같아 너무 놀라고 나를 아무 말도 하지 못하고 화를 낼까 웃어버릴까 생각하다가 어리다고 놀리지 말아요 수줍어서 말도 못하고 어리다고 놀리지 말아요 스쳐 죽은 얘기뿐인 것 이와서 마지막에 스쳐가는 스쳐 지는 게 아니고 큰일 날뻔했어 저기 죄송합니다만 도전천공이니까 딩동댕이지 전국노래잖아요 땡이야 이미 땡이었어 타령 타령 한 번씩 뒤집어지네요 매력있네요 그리고 그 어느 부분이었지 떨리는 내 입술은 이 꾸미몸을 하고 싶었던 거야 그거 하지마 입술을 그거는 본인 몸에 없어 밸브레이션이었어요 하지만 밸브레이션이었어요? 여덟송 같았어요 자 다시 두 분입니다 갈까요? 멈춰! 시앤블루 시앤블루 아임 쏘리 시앤블루 이게 랩송이 아니기 때문에 이 노래 그래도 최신곡인데 이 노래를 꼬마삼은 뭐하고 난 내 말 모르겠어 난 싫다는 내 말을 모르겠어 완전히 미쳤어 정신 차려 미쳤어 아이 유크레인 간다고 슬픈 척 연기 말고 떠난다고 핑계도 그만 말해 완전히 미쳤어 정신 차려 미쳤어 I'm crazy 내 마지막 말이라서 차가운 말은 I'm sorry I'm sorry, sorry, sorry 사랑한다더니 나밖에 없다더니 Oh, 그렇고 그런 거짓말이야 내 이별의 말이 그 탁은 안 한 말은 I'm sorry You tell me, sorry, sorry, sorry 너 모두가 선하는 나밖에 없다는 말 Oh, 누구나 말하는 큰 뻔한 말일 뿐 뻔뻔한 너의 한마디 웃기는 너의 한마디 Sorry 짜증난 너의 한마디 화가 난 너의 한마디 Oh, oh, back to me I'm so crazy quy sufficient 김빈규 김빈규 대단합니다 아, 이거 어려웠어요 어마어마어마 한 번 틀렸는데 어머 세상에 한번 경고등이 들어왔는데 그래도 정신 딱 차리고 다시 하셨어요 잘했습니다. 눈 감고 잘했어요 이범 씨는 틀리면 한 대 때릴 판이야 그쵸? 힘들었습니다 얼굴은 못 보겠어요 오 좋았습니다. 신났어요 죄송한데 형님, C&B루 노래가 이런 거 할 때는 이렇게 딱 하셔야지 중간에 안 어울려 사랑해? 난 너무 좋아해 사랑하지는 않나봐 사랑하지는 않나봐요 좋아하는 걸로? 자 룰렛 돌려주세요 주세요 엄청 화내는 거 같은데 남이 영원한 친구